그리고 10월 5일 날 방송에도 나왔다시피 민주당 지도부의 이해찬 대표를 비롯한 민주당 지도부가 동해시를 방문했습니다. 동해시 방문의 목적은 하나였죠. 태풍 피해가 어땠는지, 그리고 그 피해에 대한 조사, 그리고 그 피해를 어떻게 현재 극복하려고 하는지, 그리고 이 부분에 우리가 도와줄 수 있는 게 있다면 무엇인지, 이거를 파악하는 게 목적이었습니다. 참 이상하더라고요. 그런데 저도 모르고 있었던 상황이 그 다음날 이제 언론을 통해서 또 나왔죠. 만약에 내가 강릉시장이라, 아니 어떤 누군가가 강릉시장인데 바로 옆 동네엔 동해에 민주당 대표부가 왔다. 그리고 또 중앙에서 내려왔다. 그러면 나는 어떻게 했을까? 아마 무조건 어떻게든 이 강릉을 한 번 더 둘러보게 하고 가는 게 당연한, 아주 논리적인 이야기가 아닐까, 그런 생각이 들었습니다. 근데 왜 안 왔을까 하고 있다 보니까 이러한 기사가 나왔습니다. 오늘 이 자리에 선 이유는 어떤 면에서는 그냥 아주 단순한 불만이다라고 얘기하셔도 좋습니다. 근데 그 불만은 과연 나만이 갖고 있을 불만인가? 그건 아니라고 생각을 했습니다. 그리고 그것 때문에 바로 우리 사무국장이 얘기했지만 바로 저희들이 나름대로 이제 운영위원들한테 이 내용에 대해서 고지를 하고 이 부분과 관련돼서 어떻게 했으면 좋겠는가 문의를 했었고요. 거기에 따라서 어쨌든 우리는 우리의 입장은 이야기하는 것들이 옳을 것 같다. 그리고 그 외에 더 자세한 내용에 대한 파악은 이후에 들어가더라도 우리가 봤을 때 지금 이것이 잘못됐다면 우리는 당연히 이야기해야 되는 것이 아니겠는가. 이러한 의견이 모이면서 급작스럽게 이 자리에 서게 됐습니다. 보다시피 그러니까 실질적으로 문제는 거기 있습니다. 뭐냐면 더불어민주당 그때 이해찬 대표가 내려오면서 특별재난지역까지도 선포까지도 포함해서 이 부분들이 과연 지역사회 그리고 대한민국 사회에서 어느 정도나 가치에서 도움을 받을 수 있는가라는 부분에 있습니다. 언론에 나왔던 지역입니다. 그죠? 당일날 진안산가 물에 빠져 있고 그 다음에 가서 리포터가 가서 물에 빠진 모습도 그대로 다 방영을 했고, 그런데도 불구하고 더불어민주당 대표는 동해로 갔고 또 하나는 지금 강릉시는 피해가 어느 정도나 되고 있지라는 부분에 대해서 일단 기사상에서 전국적인 그 관심자에서 벗어나 있는 상황을 만들어 놨다는 겁니다. 그리고 그런 게 있는 거죠. 특히 이날 보면 그날 자유한국당 같은 경우는 또 이제 그 다음 날이죠. 부산으로 내려갔고, 그죠? 더불어민주당 지도부는 영동으로 왔어요. 뭐냐면 나름대로 중앙에서는 야 우리 이쪽으로 갈 테니까 우리 이쪽으로 갈게라는 형태든 어떤 형태든 나름대로 자기들이 지역을 갖다 좀 분할을 했겠죠. 그럼에도 불구하고 강릉을 오지를 못했습니다. 그러면 이제 여쭤보고 싶습니다. 과연 강릉시는 이번 피해 지역 주민들에 대해서 어떠한 적극적인 이 피해에 대한 대응 방안을 가지고 있는지, 그리고 어떻게 도우려고 하는지, 이 부분들에 대해서 답을 하지 못하면서 아니야 우리는 당장 할 거 없어 라고 얘기한다면, 어제도 당장 그러니까 다음에서 홈페이지에 보면 피해 지역의 주문진 같은 경우에 군 장병들이 가서 그 지금 현재 흙담 무너진 거 쌓는 부분들, 물론 이거 강릉시에서 그 자료를 갖다 사진을 제공했기 때문에 올라갔더라고요. 보니까 다음에 메인 페이지 상에 올라와 있더라고요. 그런 모습들이. 자, 그런데도 불구하고 누군가가 와서 도와주려고 하니까 피해가 어떤지 알고 싶다라고 얘기했는데 오지도 못하게 했다. 도대체 어디까지 시민들의 입장에서 어디까지 이해해주고 용납을 해줘야 되는 건지 정말 알 수가 없었습니다.